잘생겼죠? 특히 이 친구는 주목을 하세요. 아주 앞으로 큰일 하실 분이고, 우리 옛날 그 보이스 트롯, 그쵸? 아니에요. 거기 같이 우리 나갔던 헬로트롯 같이 본선에 나랑 같이 진출했던 팀이 난 떨어지고 여기 계속 올라가고. 우리 삼총사입니다. 이름 하나씩 해봐. 너 이름 뭐야? 네, 저는 삼총사의 강대웅이라고 합니다. 네, 저는 삼총사에서 제일 잘생긴 지영일이라고 합니다. 영일이 또? 삼총사 맏형입니다. 박경우라고 합니다. 열심히 누가 봐도 네가 나이가 많이 들어. 삼총사 많이 사랑해주세요. 여러분 감사합니다. 감사합니다. 자, 우리 삼총사 정말 많은 사랑